나무가 그랬다 나무가 그랬다 방노해 비바람치는 나무 아래서 찢어진 생가지를 어루만지며 이 또한 지나갈 거야 울먹이자 나무가 그랬다 정직하게 맞아야 지나간다고 뿌리까지 흔들리며 지나간다고 시간은 그냥 흔들리지 않는다고 이렇게 무언가를 데려가고 다시 무언가를 데려온다고 좋은 때도 나쁜 때도 그냥 그렇게 지나가는 게 아니라고 뼛속까지 새기며 지나가는 거라고 비바람치는 산길에서 나무가 그랬다 나무가 그랬다 나무가 그랬다 잠시가가가 이렇게 아멘